Everybody welcome to English Level Up สวัสดีค่ะคุณพ่อคุณแม่และผู้ปกครองและน้องที่น่ารักทุกคนพบกับรายการ English Level Up ครูพี่แนทครูพี่นุ่นมาเติมพลังอังกฤษให้กับน้องๆทุกๆคนแล้วค่ะครูพี่แนทคะวันนี้เราจะมาเติมพลังอังกฤษให้กับน้องๆกันเรื่องอะไรหรอคะวันนี้นะคะครูพี่แนทกับครูพี่นุ่นจะมาเติมพลังอังกฤษให้กับน้องๆในเรื่องของความแตกต่างระหว่าง2คํานี้ค่ะคือคําว่า don't have กับ haven't แล้วเรามาดูกันนะคะว่าวันนี้เราจะ English หรือว่าอัปเดตสําเร็จมั้ยเอาละค่ะเพื่อไม่ให้มีการเสียเวลานะคะครูพี่แนทกับครูพี่นุ่นก็จะชวนน้องๆไปพบกับรายการ Chris Jobs แล้วน้องๆอย่าลืมสังเกตนะคะว่าจะมีคำว่า don't have หรือ haven't กันอยู่ที่ตรงประโยคไหนบ้างไปดูกันเลยไปดูกันเลยค่ะWhich one do you like, sir? Well, I'm not even sure what they are. Oh, up there, water heater. Oh, water heaters. Oh my gosh, look at these. Notice they all have this sticker on it. I can't read Thai. There's no English. What does it say? It says warning, dangerous for your life. Oh no. You don't have landline. Oh, I don't have a landline. I got rid of my landline years ago. I only have a cell phone. Yes, sir. We cell phone over there. Oh, no. I don't want to buy a phone. I mean, I have a cell phone, like a mobile phone, a mobile phone. I don't have a landline. อะไรพี่เริ่มงงละเริ่มงงสิจ้าปะโถก็ไปบอกเขาเนี่ยแล้วว่าอันตรายถึงชีวิตถ้าไม่ติดสายดินจะไปบอกว่าสายดินคืออะไรแลนด์ไลน์แลนด์ไลน์ก็คือโทรศัพท์บ้านเนี่ยนะครับเขาจะใช้กันอย่างนี้เนี่ยนะฮะส่วนเมื่อกี้เนี่ยนะครับที่คุณอดัมพูดเนี่ยนะครับเซลโฟนก็ไม่ได้แปลว่าขายโทรศัพท์นะครับแต่เซลโฟนก็มาจากคำว่าเซลลูลาร์โฟนก็คืออีกหนึ่งวิธีในการพูดโทรศัพท์มือถือนั่นเองครับดังนั้นเนี่ยน้องบีเนี่ยนะครับไปบอกว่า dangerous for your life เนี่ยอันตรายสำหรับชีวิตของคุณ if you don't have a landline ถ้าคุณไม่มีโทรศัพท์บ้านเขาก็เลยตกใจผมไม่มีโทรศัพท์บ้านผมมีแต่โทรศัพท์มือถือก็ได้ไหมดังนั้นน่ะมันต้องใช้ ground wire ground wire Sir, it said dangerous for your life if you don't have ground wire. Oh, so I'll need a ground wire if I get one of these water heaters, right? Wait a minute. I've never checked to see if my new condo has a ground wire or not. Well, what do I do if I don't have a ground wire? Oh, you might get electric shock. What? What do you mean? Like this, sir. โอ้โหนี่นึกว่าโดนดูดจริงปะโถ I know what you mean. You mean shocked, like electric shock. Shot. No, not shot, like shooting. No. Shocked. Electrocuted. เข้าใจไหมเนี่ยไม่พี่ในภาษาอังกฤษนะครับถ้าเราโดนไฟดูดเนี่ยนะครับมันจะมีอยู่2คำครับก็คือ electric shock เราจะใช้ประโยคคือ I had an electric shock หรือ I got an electric shock เนี่ยนะครับก็คือเราก็ตกใจมากเพราะไฟฟ้ามันดูดนั่นเองครับแต่บางคนเนี่ยนะครับถึงกับโดนดูดจนเสียชีวิตหรือว่าอาจจะบาดเจ็บสาหัสก็อาจจะใช้ I got electrocuted นั่นเองเนี่ยนะครับเพราะ electrocute เป็นคำว่าไฟดูดจนบาดเจ็บสาหัสหรือว่าจะตายได้นั่นเองครับและเราจะเห็นนะครับว่าน้องบีไปบอกช็อตเนี่ยแล้วคำว่าไฟช็อตเนี่ยมันมาจากไหนที่จริงแล้วมันมาจากคำว่า short circuit ที่แปลว่าไฟฟ้าลัดวงจรนั่นเองครับเราก็ได้ยินฝรั่งพูด short circuit electric shock แล้วก็งงๆนะฮะก็เลยเรียกไฟช็อตบ้างอะไรเงี้ยดังนั้น3คำนี้จำให้ได้นะครับ Oh yes sir it said electric shockOh, okay, I'll be careful for sure. So, which one would you like? You know, I kind of like this one. Do you have it in pink? You want pink? Yeah, I want pink. Is there a problem with pink? Oh, no, sir, but we only have black or white. I guess I'll go with black then.Okay, good choice, sir. Sir, would you like refrigerator for your new condo? Yeah, I think I'll need a fridge for sure. Oh, no, not fridge. Refrigerator. What? Refrigerator and fridge are the same thing. It's just fridge is the shorter version. Feet. No, not feet. Fridge. Fish? Fridge. Fridge. Yes, okay. Oh, ให้กว่าจะออกเสียงตัวเย็นได้ So, which one, sir? I guess I'll just go with this one. Oh, sir, and do you need washing machine? Yeah, I'll probably need a washing machine as well. Okay, sir, so you want new washing machine? Yep. Refrigerator?
water heater, yep. New vacuum cleaner, air conditioner, and 65-inch TV. Yes. Oh, cool. So where can I deliver it? Oh, didn't I tell you? They haven't built the condo yet. Okay, man. เขาไม่ได้บอกเธอเหรอว่าไอ้ตึกที่เขาจะไปซื้อเนี่ยเขายังไม่ได้สร้างเลยเขาเพิ่งไปจองเป็นกระดาษเฉยๆยังไม่สร้างเอ้า You know, probably sometime next year, so I'll probably come back in about a year or so. I really appreciate your time. But thank you for the valuable information. เป็นอย่างไรกันบ้างคะน้องๆจากรายการ Chris Jobs น้องๆเจอคำว่า don't have หรือ haven't กันหรือเปล่าเอ่ยครูพี่แนทเจอนะคะอยู่ในประโยคที่บอกว่า I don't have a landline แปลว่าฉันไม่มีโทรศัพท์บ้านค่ะน้องๆเห็นไหมคะคำว่า don't have แปลว่าไม่มีนั่นเองค่ะน้องๆคะเรามาดูความแตกต่างของคำว่า don't have กับ haven't กันดีกว่าค่ะคำแรกนะคะคำว่า don't have หรือ doesn't have นะคะจะบวกด้วยคำนามค่ะน้องๆแปลว่าไม่มีนั่นเองโดยประธาน I, you, we, they หรือประธานพหูพจน์นะคะจะใช้ don't have นั่นเองค่ะยกตัวอย่างเช่น I don't have much money ฉันไม่มีเงินมากน้องๆเห็นไหมคะประธาน I เราจะใช้คำว่า don't have นั่นเองค่ะและ he, she, it นะคะหรือประธานที่เป็นเอกพจน์เราจะใช้กับ doesn't have นั่นเองค่ะยกตัวอย่างเช่น she doesn't have a car แปลว่าเธอไม่มีรถน้องๆเห็นไหมคะคำว่า doesn't have นะคะจะใช้กับประธานที่เป็นเอกพจน์ค่ะส่วน haven't หรือ hasn't ที่ตามด้วย verb ช่องที่3นะคะน้องๆอันนี้จะเป็น perfect tense นั่นเองค่ะโดยประธาน I, you, we, they หรือประธานพหูพจน์นะคะจะตามด้วย haven't นั่นเองค่ะยกตัวอย่างประโยคเช่น I haven't finished reading this book แปลว่าฉันยังอ่านหนังสือเล่มนี้ไม่จบน้องๆเห็นไหมคะประธาน I นะคะใช้ haven't นั่นเองค่ะส่วน he, she, it หรือประธานที่เป็นเอกพจน์นะคะเราจะใช้กับ hasn't ค่ะยกตัวอย่างเช่น she hasn't seen him this week แปลว่าเธอยังไม่ได้เจอเขาเลยในสัปดาห์นี้น้องๆเห็นไหมคะ he, she, it นะคะหรือประธานที่เป็นเอกพจน์จะใช้กับ hasn't ค่ะโอ้โหแล้วแถบ English Level ของเรานะคะก็ได้ขึ้นมาขั้นหนึ่งแล้วค่ะเก่งมากๆเลยค่ะเอาละค่ะตอนนี้ก็ถึงเวลาแล้วนะคะที่ครูพี่แนทกับครูพี่นุ่นจะชวนน้องๆไปพบกับรายการ Itchy Feet และน้องๆอย่าลืมสังเกตนะคะว่าจะมี Don't Have หรือ Haven't กันอยู่ที่ตรงประโยคไหนบ้างไปดูกันเลยไปดูกันเลยค่ะ And finally we've made itInto the embassy. อยู่ในสถานทูตเรียบร้อยแล้วนะคะ Inside the embassy. เมื่อกี้หลงเพราะใครไม่รู้ค่ะไม่รู้นะครับก็กลับไปว่าเราถึงแล้วกันนะครับ And sitting with us now is the Thai ambassador to Myanmar, His Excellency Pisanut Sornachot. สวัสดีครับท่านครับท่านเอกอัครราชทูตไทยประจำกรุงย่างกุ้งตอนนี้เนปิดอก็เป็นเมืองหลวงแล้วแล้วยังเรียกว่ากรุงย่างกุ้งถูกไหมคะท่านยังอยู่ไหม Yes because it is the legacy of the past although we have prepared to move the embassies to Naypyidaw there are certain diplomatic procedures that we have to undertake and it would take time มีช่วงเปลี่ยนผ่านช่วงเปลี่ยนผ่านใช่ไหมฮะแล้วก็เป็นเรื่องของ legacyนะเป็นมรดกตกทอดเป็นเรื่องของความยิ่งใหญ่แล้วก็แน่นอนที่สุดว่ามันมี diplomatic procedure อยู่นิดนึงกระบวนการในการทูตต่างๆต้องใช้เวลาทีนี้มาถามถึงเรื่องของ people to people ดีกว่าความสัมพันธ์ของคนอันนี้สำคัญ so have we both forgot our trouble history ที่เคยบาดหมางกันเนี่ยค่ะ well I think there are difference in terms of perceptions of the societies perception คือการรับรู้อะไรนะ yes perceptions of the past and our histories and it's also involving with two things firstly the education in Thailand and Myanmar they are also different and the secondly is socialization so when the Thai people talks about the war in the past it usually is named as the war between Thailand and Myanmar มันเริ่มจากความแตกต่างทั้ง2ประเด็นหลักเลยคือ education ก่อนการศึกษา socialization เรื่องของสังคมสังคมแล้วว่าพี่ไทยเนี่ยเวลาพูดถึงอดีตเนี่ยก็จะเป็นอะไรเป็นสงครามระหว่างประเทศกับประเทศไทยกับพม่าใช่ไหมฮะซึ่งต่างจากพม่าเหรอครับท่าน When Myanmar when they explain about this war it's war between city state Hantawadi and Siyutthaya Inwa and Siyutthaya so in terms of the perceptions they don't have that bitter memory ความทรงจำที่ขมขื่นเนี่ยนะครับมันก็ไม่ได้เกิดขึ้นเพราะว่าเป็นเรื่องของนครรัฐนะฮะและอินวานี่คืออังวะใช่ไหม Yes และหงสาวดีนี่คือHantawadi Hantawadi Nowadays it's Bago สงครามมันเกิดขึ้นก่อนที่
พรมแดนรัฐชาติมันจะเกิดขึ้นอะไรอย่างนั้นเพราะนั้นคือคนเมียนมาคนพม่าเนี่ยไม่ได้คิดไรหรอกนะประมาณนี้แล้วพูดถึงความเหมือนของคนสองประเทศ What would you say is the biggest similarity between Thais and Burmese I think the most obvious similarity is that our two peoples are Buddhist that'sprobably the most significant social factors which make our two peoples very close social factor ที่สำคัญเลยนะปัจจัยทางสังคมนะปาล์มก็คือเป็นคนพุทธเหมือนกันเป็นบูดิสต์เหมือนกันเหมือนกันทำให้เราเนี่ยใกล้กันมากขึ้นถูกต้องเลยนะครับ I also heard that your official residence is like one of the originals ถือว่าเป็นต้นฉบับสำหรับทำเนียบทูตในบรรดาสถานทูตทั่วโลกเลยจริงๆมา Many people say this you know but actually it's just Tudor Mansion which has the outstanding features in terms of architecture and and it was best towns by the award from Her Royal Highness Princess Mahajakri it is the award of the Association of Siamese Architects as the outstanding heritage house and now it is one and only structure outside Thailand which given this award รางวัลอะไรนะฮะศิลปะสถาปัตยกรรมดีเด่นจากสมาคมสถาปนิกสยามเป็นรางวัลพระราชทานจากสมเด็จพระเทพรัตน์เป็นอย่างไรกันบ้างคะน้องๆจากรายการ Itchy Feed น้องๆเจอ Don't Have หรือ Haven กันหรือเปล่าเอ่ยครูพี่แนทเจอนะคะอยู่ในประโยคที่บอกว่า They don't have that bitter memory พวกเขาไม่มีความทรงจำที่ขมขื่นนั้นค่ะน้องๆเห็นไหมคะคำว่า Don't Have นะคะแปลว่าไม่มีนั่นเองน้องๆคะมาเล่นเกมกันค่ะถ้าครูพี่นุ่นจะพูดว่าฉันไม่มีคอมพิวเตอร์ภาษาอังกฤษจะพูดว่า I a computerใช้อะไรดีคะระหว่าง don't have กับ haven't ใช้อะไรดีนะติ๊กตักติ๊กตักถูกต้องนะคะต้องใช้ don't have นั่นเองค่ะ I don't have a computer ฉันไม่มีคอมพิวเตอร์น้องๆเห็นไหมคะคำว่า don't have แปลว่าไม่มีนั่นเองค่ะแล้วถ้าครูพี่แนทต้องการจะพูดว่าพวกเรายังไม่ได้รับจดหมายของคุณภาษาอังกฤษเราจะพูดว่ายังไงดีคะน้องๆ we recedyour letter yet ใช้อะไรดีคะระหว่าง haven't กับ don't have ใช้อะไรดีนะติ๊กตอกติ๊กตอกถูกต้องนะคะน้องๆต้องใช้ haven't นั่นเองค่ะ we haven't received your letter yet พวกเรายังไม่ได้รับจดหมายของคุณเลยน้องๆเห็นไหมคะเราใช้ haven't บวกด้วย verb ช่องที่3นะคะเป็น present perfect tense นั่นเองค่ะใครตอบถูกหมดเก่งมากเลยค่ะโอ้โหแล้วแท็บ English Level ของเรานะคะน้องๆก็ได้เติมพลังกันมาอีกขั้นหนึ่งแล้วค่ะจากการตอบคำถามเรื่อง Haven กับ Don't Have ในวันนี้เอาละค่ะต่อไปไปพบกับช่วง Better to Know เอาละค่ะสำหรับช่วง Better to Know ในวันนี้นะคะครูพี่แนทกับครูพี่นุ่นก็จะมาเติมพลังอังกฤษให้กับน้องๆในเรื่องที่คำที่น้องๆมักจะใช้กันสับสนนั่นเองค่ะใช่แล้วค่ะและในวันนี้นะคะคือคำว่า human กับ humane นั่นเองค่ะคำแรกนะคะน้องๆคือคำว่า human เป็นคำนามค่ะแปลว่ามนุษย์ยกตัวอย่างเช่น this book is about human and the environment แปลว่าหนังสือเล่มนี้นะคะเป็นเรื่องที่เกี่ยวกับมนุษย์และสิ่งแวดล้อมนั่นเองค่ะน้องๆเห็นไหมคะคำว่า human เป็นคำนามค่ะแปลว่ามนุษย์ส่วนคำว่า humane เป็น adjective ค่ะแปลว่ามีมนุษยธรรมยกตัวอย่างเช่น she thinks that the human way of dealing with a suffering animal is to kill it quickly แปลว่าเธอคิดว่าวิธีที่มีมนุษยธรรมนะคะสำหรับการจัดการกับสัตว์ที่กำลังทุกข์ทรมานอยู่เนี่ยก็คือการฆ่ามันอย่างรวดเร็วค่ะน้องๆเห็นไหมคะคำว่า humane เป็น adjective แปลว่ามีมนุษยธรรมค่ะมาเล่นเกมกันค่ะถ้าครูพี่นุ่นจะพูดว่าสัตว์จะต้องได้รับการเลี้ยงดูโดยอยู่ในสภาพที่มีมนุษยธรรมน้องๆคะภาษาอังกฤษจะใช้ว่าอะไรดีคะ The animal should be reared in conditions ใช้อะไรดีคะระหว่าง human กับ humane ใช้อะไรดีนะติ๊กตักติ๊กตักถูกต้องนะคะต้องใช้คำว่า human นั่นเองค่ะ The animal should be reared in human conditions แปลว่าสัตว์นะคะจะต้องได้รับการเลี้ยงดูโดยอยู่ในสภาพที่มีมนุษยธรรมน้องๆเห็นไหมคะคำว่า human เป็น adjective ค่ะแปลว่ามีมนุษยธรรมเอาละค่ะเท่านี้เราก็แยกคำว่า human กับ humane กันเป็นแล้วนะคะเนี่ย
ใช่แล้วค่ะแล้วเรามาดูแท็บ English Level ของเรากันค่ะโอ้โหน้องๆก็ได้เติมพลังกันมากันเกือบจะเต็มแล้วนะคะเนี่ยอีกนิดเดียวเองเก่งมากๆเลยค่ะเอาละค่ะตอนนี้ก็ถึงเวลาแล้วนะคะที่ครูพี่นัทกับครูพี่นุ่นจะชวนน้องๆไปพบกับรายการซีรีส์วิถีคนวันนี้จะมีเรื่องน่ารู้อะไรไปดูกันเลยค่ะไปดูกันเลยซีรีส์วิถีคนวันนี้เดินทางมาที่อำเภอวังสะพุงจังหวัดเลยช่วงที่เราเดินทางไปนั้นเป็นช่วงที่พี่น้องที่นี่ประสบภัยแล้งกันเป็นอย่างมากแต่ว่าในความแห้งแล้งนั้นก็กลับยังมีโชคดีแฝงอยู่เพราะว่าที่นี่มีหมู่บ้านที่ชื่อว่าวังน้ำเย็นซึ่งตั้งอยู่ห่างจากที่ว่าการอำเภอวังสะพุงประมาณ3กิโลเมตรที่ว่าโชคดีก็เพราะว่าหมู่บ้านแห่งนี้มีสายน้ำธรรมชาติที่สามารถผลิตน้ำให้คนในวังสะพุงได้ดื่มกินและใช้กันตลอดทั้งปีแอ่งน้ำที่สมบูรณ์แห่งนี้เป็นที่ที่ผู้ใหญ่บ้านจำนงพลซาท่านนี้บอกว่าน้ำไม่เคยแห้งนะครับชาวบ้านสามารถหากินได้ตลอดปีผู้ใหญ่ชวนเราให้เข้าไปในหมู่บ้านสิ่งที่ได้เห็นก็คือข้างๆบ้านของชาวบ้านนั้นมีบ่อน้ำทั้งขนาดเล็กและใหญ่ที่ถูกขุดมาใช้แล้วส่วนที่กำลังขุดอยู่ก็มีนะครับภาพการขุดบ่อน้ำกับหมู่บ้านแห่งนี้เป็นของคู่กันครับเพราะบ่อน้ำเหล่านี้ก็คือสถานที่ที่พ่อค้าน้ำทั้งหลายต้องมาเอาน้ำออกไปขายนะครับเราเข้ามาในหมู่บ้านนี้เราจะเจอบ่อน้ำแล้วก็รถขนน้ำเพื่อออกไปขายต่างหมู่บ้านอย่างนี้นะครับแต่ละคันนี่ก็จะได้วันหนึ่งประมาณ5ถึง6เที่ยวรถก็ประมาณ10กว่าคันครับที่วิ่งอยู่นี่เป็นลักษณะแบบนี้ก็คือถึงเนื่องจากมันแล้งนะครับมันแล้งแล้วก็ที่มีรถกระบะเขาก็จะมาซื้อเอาไปใช้ในครัวเรือนเขานะครับเพราะว่ามันน้ำบ่อบ้านเขาก็แห้งถ้าจะขุดอีกมันก็แพงถังหนึ่งก็ประมาณพันลิตรก็ประมาณ20บาท30บาทบริเวณนี้เป็นแห่งเดียวที่ชาวบ้านทั้งอำเภอบางสะพุงที่มาซื้อไปไว้กินนะครับสำหรับน้ำในชุมชนแห่งนี้นะครับผมจะพาไปเดินชมบ่อน้ำแต่ละหลังคาเรือนเพื่อที่จะเอาไว้ใช้ในการอุปโภคบริโภคนี่แหละครับถ้าเราจะนับเป็นบ่อเนาะที่ว่าเราใช้ในครัวเรือนแล้วไว้เพื่อขายนี่ก็จะ150บ่อประมาณครัวเรือนละ1บ่อละครับอันนี้บ่อไว้ขายครับบ่อนี้ความกว้างก็จะประมาณ10เมตรคูณ10เมตรครับอันนี้ก็คืออีกบ่อนึงที่สำหรับใช้ในครัวเรือนนะครับอันนี้ก็ไม่ขายนะครับนี่ก็ไม่ขายถ้าเป็นเมื่อก่อนนี่ก็จะใช้แกลลอนตักที่มันยังไม่มีไฟฟ้าเข้ามานะครับอันนี้เป็นบ่อขนาดเล็กเดี๋ยวผมจะเปิดให้ดูนะครับสำหรับความลึกก็จะประมาณ 7-8 เมตรนี่แหละครับคุมเพื่อไม่ให้เศษใบไม้อะไรอีกอย่างหนึ่งแล้วก็คุมเพื่อกันเด็กกันอะไรมาเล่นมาอะไรนะครับก็ส่วนมากที่ใช้ตามครัวเรือนก็จะเป็นบ่อขนาดนี้แหละครับที่ว่าไม่ขายนะครับจะเป็นบ่อขนาดนี้เวลาเขาจะใช้นี่เขาจะเสียบไฟนะครับมีใดปั่นน้ำครับนี่ครับก็จะมีท่อต่อไปตามจุดต่างๆของบ้านนะครับเ
ขุดบ่อนี่มันก็จะไม่มีน้ำใช้เลยครับเราต้องได้ซื้อน้ำขอใช้ผมจะกล้าลงไหมครับถ้ากล้าก็เชิญเลยนะครับว้ายผมลงผมบอกกล้าลงแล้วครับนะลงผมเสียงผดบอกกล้าลงครับมันบ่อมันลึกขนาดนะถ้าบอลเมื่อชีพมันอันตรายอยู่ต้องเมื่อชีพเขารับจ้างขุดมันถึงเขาถึงกล้าไอ้คนอย่างเราบอกกล้าแล้วมิดแต่ก็ไม่ใช่มืออาชีพเลยครับไม่ใช่มืออาชีพเป็นผู้ชายขาน้ำอย่างเดียวที่แรกก็6 เม็ดน้ำมันพอใช้6 เม็ดอ้าว6 เม็ดก็เอาไปมาน้ำไม่พอใช้ก็เริ่มลงเป็น7 เม็ด 7 เม็ด 8 เม็ดไปเรื่อยจนถึง10 เม็ดอ่ะถึงมีน้ำลึกสุดแล้วแค่บ่อนี่เลยที่ลึกสุดลึกสุดเมื่อก่อนก็มีแต่8-9 เม็ดเท่านั้นล่ะเมื่อก่อนมันไม่แรงถึงขนาดนี้แล้วทีนี้7 เม็ด 8 เม็ดก็ถือว่าสุดยอดแล้วเมื่อก่อนนะครับแต่ปีนี้10 เม็ดน้ำก็ยังจะไม่เพียงพอเนี่ยครับเนี่ยบ่อน้ำที่เราเห็นนั้นมองลงไปเหมือนจะไม่มีน้ำแต่ว่าจริงๆแล้วมีน้ำนะครับแต่ว่าเนื่องจากบ่อน้ำนั้นลึกมากจนเรามองไม่เห็นน้ำเดี๋ยวเราเข้าไปดูนะครับมีความสำคัญก็คือเป็นบ่อแรกของหมู่บ้านที่ขายน้ำนะครับเนี่ยยายลันก็ยังพอมีอยู่มั้ยบ่มีอยู่ตอนนี้กันสูบนี่ได้พอลดบ่เนี่ยพอได้ก็ต้องพักไปก่อนแล้วก็สูบอีกโอ้จะสูบรวดเดียวบ่ได้บ่ต้องพักให้มันออกมาแล้วก็สูบใหม่อืมก็ดีอยู่ครับถ้าเรามีน้ำขายนะถ้าน้ำขาดก็ไม่ดีแล้วก็ไม่มีรายได้อันนี้มันก็มีรายได้จุนเจือครอบครัวได้อยู่ขายได้ทุกวันละน้อยก็ยังดีกว่าไม่ได้เราก็พยายามทำสะอาดให้ดีเลยเขาเนี่ยไม่ให้มดแมงแมลงอะไรเข้าไปไม่ได้เราต้องดูแลให้ดีเขาเนี่ยผมรัวมิดชิดว่ากันว่าเรื่องรสชาติของน้ำที่ดีมากๆของที่นี่เป็นสาเหตุที่ทำให้น้ำของบ้านวังน้ำเย็นเป็นที่ต้องการของตลาดการมีบ่อน้ำในบ้านเหมือนมีธนาคารครับเพราะว่าเมื่อมีน้ำในบ่อคนก็มาซื้อน้ำเจ้าของบ่อน้ำก็ได้เงินและบ่อเหล่านี้นี่เองล่ะครับที่จะผลิตน้ำมาให้พ่อค้าได้ขายไปทั่วอำเภอวังสะพุงและบริเวณพื้นที่โดยรอบโดยเฉพาะช่วงหน้าแล้งน้ำที่นี่ยิ่งเป็นที่ต้องการต่างกันอยู่ครับน้ำไปชิมดูก็ได้รสชาติต่างกันว่ามันอร่อยกว่าเพื่อนล่ะต้นตำรับออกรสชาติเปรี้ยวๆหน่อยน้ำธรรมชาติออกของดินน่ะเนี่ยน้ำอันบางน้ำเย็นน่ะกินแล้วมันก็สิสดชื่นมันใสสะอาดเพราะถ้าถึงเฮาบ่ใส่น้ำแข็งก็กินได้ไปให้ไปน้ากินได้สบายเลยกินแล้วมันอิ่มท้องอิ่มโดนโอ้โหเรื่องวิถีคนขายน้ำบ้านวังน้ำเย็นนี่น่าสนใจมากๆเลยค่ะครูพี่นุ่นแทบทุกบ้านนะคะเขาก็จะมีบ่อน้ำเอาไว้เพื่อที่จะเอาไว้ขายน้ำนั่นเองค่ะอ๋ออย่างนี้นี่เองว่าแต่น้องๆคะน้องๆทราบไหมคะว่าคำศัพท์เกี่ยวกับแหล่งน้ำเนี่ยภาษาอังกฤษเราใช้คำว่าอะไรกันบ้างเดี๋ยวเราจะมาหาคำศัพท์กันในช่วง Word Collector เอาละค่ะช่วง Word Collector ในวันนี้นะคะครูพี่แนทกับครูพี่นุ่นก็จะชวนน้องๆ นักสะสมคำศัพท์ทุกคนเนี่ยหยิบสมุดจดคำศัพท์ขึ้นมาเลยค่ะแล้วเราก็จะมาจดคำศัพท์ที่น่าสนใจกันในวันนี้และคำศัพท์ที่น่าสนใจในวันนี้นะคะก็คือคำศัพท์ที่เกี่ยวข้องกับแหล่งน้ำนั่นเองค่ะคำแรกนะคะก็คือคำว่า pond เป็นคำนามค่ะแปลว่าบ่อน้ำยกตัวอย่างเช่น that duck is swimming in the pond เป็ดตัวนั้นกำลังว่ายน้ำอยู่ในบ่อน้ำค่ะน้องๆเห็นไหมคะคำว่า pond แปลว่าบ่อน้ำค่ะส่วนคำว่า canal เป็นคำนามค่ะน้องๆแปลว่าคลองยกตัวอย่างเช่น we walk along the canalแปลว่าเราเดินไปตามคลองน้องๆเห็นไหมคะ canal เป็นคำนามค่ะแปลว่าคลองมีบ่อน้ำแล้วมีคลองแล้วน้องๆ นึกถึงน้ำอะไรที่ใหญ่กว่านี้ไหมคะ
ใช่แล้วค่ะนั่นคือแม่น้ำนั่นเองคำว่า river เป็นคำนามค่ะแปลว่าแม่น้ำยกตัวอย่างเช่น he swam across the river เขาว่ายข้ามแม่น้ำน้องๆเห็นไหมคะคำว่า river เป็นคำนามแปลว่าแม่น้ำค่ะน้องๆคะแล้วคำว่าลำธารล่ะคะในภาษาอังกฤษเราจะใช้คำว่าอะไรถูกต้องนะคะคำว่าลำธารนะคะในภาษาอังกฤษเราจะใช้คำว่า steam นั่นเองค่ะเป็นคำนามแปลว่าลำธารยกตัวอย่างเช่น I dropped a teddy bear into the stream แปลว่าฉันนะคะทำหมีเท็ดดี้แบร์เนี่ยตกลงไปในลำธารนั่นเองค่ะอ๋อโหสำหรับช่วง Word Collector ในวันนี้นะคะน้องๆ นักสะสมคำศัพท์ทุกคนเนี่ยก็ได้เลเวลอัพกันไปแล้วนะคะกับคำศัพท์ภาษาอังกฤษที่เกี่ยวข้องกับคำว่าแหล่งน้ำนั่นเองคราวหน้าเรามาสะสมคำศัพท์กันใหม่นะคะใช่แล้วค่ะและแท็บ English Level ของเรานะคะน้องๆก็ได้เติมพลังกันมากันจนเต็มแล้วค่ะเก่งมากๆเลยเอาละค่ะวันนี้เราก็ได้ความรู้กันไปเยอะเลยนะคะเนี่ยเรามาทบทวนกันหน่อยดีกว่าค่ะว่าวันนี้เราได้เติมพลังกันเรื่องอะไรบ้างเรื่องแรกนะคะคือคำว่า don't have หรือ doesn't have นั่นเองค่ะถ้าตามด้วยคำนามเนี่ยจะแปลว่าไม่มีค่ะส่วน haven'tหรือ hasn't บวกด้วย verb ช่องที่3เนี่ยค่ะจะเป็นโครงสร้างของ perfect tense นะคะhuman เป็นคำนามค่ะน้องๆแปลว่ามนุษย์ส่วนคำว่า human เป็น adjective ค่ะแปลว่ามีมนุษยธรรมและคำศัพท์ที่เราได้เติมพลังกันไปในวันนี้นะคะคำแรกค่ะคือคำว่า pond เป็นคำนามแปลว่าบ่อน้ำ canal เป็นคำนามแปลว่าคลอง river เป็นคำนามแปลว่าแม่น้ำและคำสุดท้ายค่ะคำว่า stream เป็นคำนามแปลว่าลำธารค่ะเป็นอย่างไรกันบ้างคะน้องๆจากรายการ English Level Up ในวันนี้สนุกไหมคะถ้าสนุกนะคะน้องๆก็ต้องหมั่นทบทวนบทเรียนแล้วก็ต้องท่องศัพท์กันอย่างเป็นประจำกันด้วยนะคะเพราะภาษาอังกฤษทำไมท่องศัพท์เนี่ยต้องลืมแน่ๆเลยค่ะและก่อนจากกันวันนี้นะคะครูพี่แนทกับครูพี่นุ่นมีสำนวนจะมาฝากค่ะคือสำนวนที่บอกว่า think better of itแปลว่าเปลี่ยนใจค่ะยกตัวอย่างเช่น we were going to buy John's old car but we thought better of itแปลว่าพวกเรานะคะกำลังจะซื้อรถคันเก่าของจอห์นค่ะแต่พวกเราก็เปลี่ยนใจและน้องๆสามารถกลับมาพบกับรายการ English Level Up กันได้ใหม่ในครั้งหน้าสำหรับวันนี้สวัสดีค่ะ